Engodaranige. Engodaranige, Dika Nibe, Wisa Koda Totango, Chekan Biro, Ponya, Boda Nyumbia, Nyata Nazu de Tiago, Hopime. Era di Tiago, Ponya, Dikaro, Kukema, Dana Jau, Tandara Shire, Subido, Tizagali, Pioni Jar. Tachua Leve, Dana Lucia, Malubabu. Dila Bawana Teya Chaudini Lushi Pira Vesu Biro Dana Teyagu Malutin Dalu Tamyu Pyo Nijarebo Tajamo Dilu Dana Teyagu Mien Sao Nire Pukuri Etua Mien Mandi Jin Chunga Ponyya Hurunga Lebe Dana Chong Tantara Shiva Dala Sure Teyagu Hoja Pegure Kulewe Boda Nyumbya Nyata Na Sure Teyagu Hoja Pegme Ero hoja re kama sozoa dana ne sabiro. Sima ne dana sura bahu biora wale daulebe bidwa wale me. Nambahne ne ne dana biwara ha lwefu bhadala di emeye epshigulebe nale dwa wale me. Nambahdo dana ne sabiro piyashin balu menjaro muge bhadale di eche gulebe bidwa wale me. Tajamu diya chaku, dongya ku, tisya ku, punya, bota, nyumbya, nyata na, sura teya ku, dhammata na, teya la saumpchene, beva me. Alam suzai suwa na yu beva. Ero, punyito, simma ne dhana, taniya pien, parami miyote dhana, neivan yau chong dhana sura, bahu biora wale, sura, punyito, sariya bidaka thakara ma, praisa ka lakhna, dhana parami, sura, sagali takun shire po. Now, Dharatha Dika Maleve, Dhanini Nama, Dekhi Neyedu, Hidde Zabeye Na, Puzane Zabeye Na Wa, Adanotan Dekata, Pretan Pre Sajanane Dhana, Simhane Dhana, Paramimyaude Dhana Wu, Vyathara Shirevo. Ata Simhane Dhana, Paramimyaude Dhana Sura, Palelu Milushin, Lolo Gugu Vyolushin, Pre Saga Lakhna Sura Dekshya, Adano Tandakata Pretan Praisasana Mimiye Kuvain Pyesivu Turavadva Sunho Laita Tau Dana Lukoye Dana Dura Bludhavo Siddhile Me Sunlo Chien Lakhana Siddhe Sunlo Ma Dana Lukoye Poyiru Ludhiyao Malave Amma Dhanzura Shijarave Adanyure Pogu Adapshure Pogu Techo jara lebe zhaghapyo kaune pogu, loba jire pogu, dhora jire pogu, sena kaune pogu, taliriya ludiyao ya, ma taliriwe. Sena kaune pogu, so yin yuadeywa ma lebe, dilu pyo lai lu shi, padu zura miyasire ma kwakne miyendwara ave. Loba jire pogu, so lu shi lebe, miyasire ma padu ve, zura tanbiro, ma taliri pyo lai yin tidwata lu. Dana sura balu lakna shibadale suin, ko shi nire pyesiku sunlo laita u dana lu koare, taliya yejire po. Kaomi sunlo de sura lebe jiva jen niyaswa shite tema, balu jiva jenne sunlo da u dana lu kodale me nambadega. Dane ni nama dhaki neye du hiti zadeye naare. Andukan pokuri ye. Gongju lulare se, lulambo guri chandasi lure se ne sunlo de re dhamma simma ne dhana parmi nyaude dhana lukore. Ato lulambo guri chandasi lure se ne lure re nambate. Nambane ka buzane zadi na wa. Lulambo guri e pila tamari pinya dhikongi ku ayong biu biro dhikongi ku buzo re ne ne lure re. Dhanan bhanne jive je simhane dhana parmi miyode dhana. Nanda dhuvaro bhalo suro dhidhantara vasinye ka chullo chen bido neipangu shimhan bido tangta bido piure dhiva je tongyu ne piure simhane dhana lukore parmi miyode dhana lukore dhalegu poni bian biome. Ero neipandi yausi dhate simhane dhana parmi miyode dhana suro nambati lukampo guri chandasi lure se. Nambane lukampo guri u, lukampo guri e dila tamari pinyagu puzo lure se ne lure. Nambadong dandara uka chulu chen bito neipangu miyamao piu chen ne se ne lure. Diyo che tongyu ne lulu chen,
Eri dana miyoha parami miyote dana simhane dana lu kore. Tajam poyiru sariya pitaka thakrariya praisaga lakana dana parami lu tilu menjaga rava. Ara mimiru sludan laite tengan swan jiao se titisi lewa gu dongju di tangaroshin yate. Chanda java zi. Tangaroshin yate pariya patipa chanchanda ta losong nan java zi. อะไรเหล่านี้เหล่าบีอดีตยังนี้ยาวาจีตาธนารอยเชวาจีที่รู้ว่าลูกันบุกุรีเนี่ยเสียบีโร่กูทานาเนี่ยเสียบีโร่ลูกันบุกุรีฉันตาสีลูเรสเซนเนี่ยลูลูชินลูบาโตตารีเก่งลูอะไรกูดูมีว่าเสียงมันเนี่ยทานาปารมีมีเอาเดทานาลูกขวาร์เนี่ยนอกจากนี้อะไรแบบปุ่นนี้จะได้ยินนะลูกันบุกุรีเนี่ยตีลาตมารีเป็นยังกูจินเดียกาวมนารี ไอ้ดิเงี้ยจีมาดารีดารีโรจีมาบิดอกูโจจินเนสเซนเนสลูเรเนี่ยชอบยาสูรุจินเลยเบอะไรฮังกงโนสูรุจินกิริดารีกินเนกิริดารีกินเนตัวลูเรเนตีเทียมารีอาปูโจจารีติลูกงูเนื้อรูปูโจเรนีเนสลูดานเนสุยดาเซมันเนตานาปารามีมยาวเดตานาลูกโคเรแต่เนี่ยที่อีเดนไม่ปนยันไม่ปนเนตับเปสิโอโฮตุโซโซติงังกัดดงอาลูโป ที่กูดูความว่าตั้งแต่สิ่งที่เราอยากในทางกูยังไม่เอาผิวพิการสิส่วนตั้งแต่ต้องจะจะบอกเนี่ยมาขันใจเนี่ยสิลอบารีบารีกินบีโร่ในทางกูยังไม่เอาผิวเจเนตัวต้องจะจะบอกเนี่ยทำยาวเชนเนี่ยสิเนี่ยลูเร่เรื่องอะไรส่วนลอบารีโดดัสซาเดกิริดารีกินนี่เรื่องตัวที่ด้านนั้นอยู่ว่าเส้นมันเนี่ยด้านนั้นปารมีมยาวเดด้านนั้นลูที่ลูกขวาวาร์เอ ไอ้กามีปลุกดานามีว่ารู้เส้นมันเนี่ยดานามโอ้โหปารมีมยาวเดด้านนั้นโอ้โหด้านนั้นมีกามมัดดาเวพี่ตเลสุโรอุบมาเช่นเจ้าลูกลูเรโปฮ่าดิลูมันลูลูเช่นอารูนับว่าเสียมาโปดิลูมันลูลูเช่นนับว่าอารูเงยเดรย์เซนไปจ้าดูเด็กพี่มาโปตามโยโปเจ้าเดสีเนสลูเรฮ่าดิลูมันลูลูลูเช่น อารูปมาปวงจึงอ่ะนั่นอยู่ไรจ้าเอ็มดังเกษีเนี่ยเราจะไปเกี่ยมาบ่ตุนยาเกี่ยมาสู้ลูเรสุยการีอาปารมีมยาวเดดานาเส้นมันเนี่ยดานามโหดบ่อยู่ดานาพิจตัววาร์เลยที่กูดูมีว่าลูกฉันตานเนี่ยฉันน่ะเล่าไปจูบีบีโร่ในพันที่ยังมองไม่ดูสิเดบ่าวแต่เนี่ยเป็นตั้งแต่เชื่อใจเด็ดดานาเลยแต่เชื่อใจเราเลยไปดีลงหัวบุอ๋อมารูบุเปรงอ่ะ ที่เชียร์โรเรียตุรัวงารูบุเปลือกชิมยาวเขิดาเปลือกเปียเกราเอร้องารูอะไรเป็นพี่อันบีโร่เปียเมสุบีโร่กูกูเปียเกบูเรตัวพี่อันบีโร่เจสุสเดนีเนเปียดาที่อาเลเบตานาพี่ยูมาเวเซมันเนตานาปารมีมยาวเดตานาในบรรยากาศเดตานาไม่เชื่อเปล่านับีโร่งาที่ลูซาบีโร่เปียเลยลูกชิ้นแต่เชื่อมังารูบุมาพี่อันบีโร่เจสุบีมาเว โยเลนเจดีเนเปเรตาเลเบโยยูดานาลูกขวาร์เรปารมีมยาวเดดานาไม่เชื่อเปล่านับไปดูดานาสุราพิอาซาเดตุโรกองเนี่ยชิมวันเนลูกองเนลูกเฮสุบิโรตุนยาชิจูคันเจนลูดามิอุสติทารีเนลูเรสุยเนดีดานาเนี่ยเป็นยาวจังดานาปารมีมยาวเดดานาเซมันเนดานามโหบ่าวตาจังโมพอยดูโชไลลูกชิ้นเนมเบดีดานาเนสับบิโรปูราลูจามีดานาอุบโยวาสุย เส้นมันเนี่ยดานาปารมีมยาวเดดานาในบางยาวจังดานาตัวละบาลเลสุดาดาลาสุยตีตัววายลูกันบุกุรีวุฉันราศีลูเรมิดาติยานเนสลูเรลูกันบุกุรีเอติลาตมารีเป็นยาวกุโซลูเรสเซนเนสลูเรตันดราวุมาจูเชนเนสเซนเนสลูเรสุยราเส้นมันเนี่ยดานาในบางยาวจังดานาพิเดเรโซโซอาบโยเกเรลูโบเจ้าลูลูดาโร พยาการเดือดร้อนเนี่ยชิมวันเนี่ยเลือดสูบชิมวันเขยิ่งเลือดลูร่ารู้กูกูเปย์บูเรตัวเจสุสเดนเนี่ยเลือดลูร่ารู้แต่เชื่อมั้งว่าผมพี่อันบีโร่เปย์เลยไม่สูบมีโอเลนเจดีเนี่ยลูร่ารู้ดารียารู้ดานามีกันมาด้าเส้นมันเนี่ยดานาในทางยาวจังดานาบ่ฮู้เร่ดาราสูรุจินเนี่ยบัดเดียบังเจดีเส้นมันเนี่ยดานาปารมีมยาวเดดานาสุดาบาลเลสุดเอ็มเบกงเยพีอาปีตรงตัววาลี นอกจากนี้อาเชฟเชเดดานาบิวาดาเลือดบูบาดลาที่เอเมลีเอพีฮาเลเวพอยดูบิวอันเนี่ยแต่ช่วงดานาสุดาปาชเดนยาชเดนเนี่ยบีบิวนี่จ้าเดตันดราชีเดตันยูเดเลบิวนี่จ้าเดปุ๊บแล้วปารมีมยาวเดดานาเซมันเนตานาโรปารมีมิเชนัยมาวตันดรามิเชนัยมาวในทางยาวสีเดปาร์เอ
เออยูยูฐานะมีกรรมตัดฐานะอะไรลูกชั้นตัดเนี่ยชั้นตัดเนี่ยส่งตัดไปตั้งแต่ราชีสิเดเดสุดาตาลาวสุยน่าเลยตะโบเปล่าเปล่าไปเออดีลูกฐานะมุกยูอะไรลูกกูพัดลาสุดาพงิโรลาวโนรีพิโอเกเรพยาลาวโนเช่นตารีบดายเอลาวโนเช่นมามอกลันเยลาวโนพิโอเกเรสกาลิกูพงิยาเปลี่ยนดีโรเช่นเปลี่ยนดีโรพิโอเบเมตาลิกูพงิยาลาวโนรีพิโอเกเรสกาลิกูสองโบสีทาร์เรปโน แกอาลุงเล่าชีไรไล่โซไล่พงิตคุยเสียงจ้าเบมแกไล่โซตันเลียมโยยาเคยินดามันสวัสดีนายดีตันเลียมโยยาเคยินดามันสวัสดีนายดีแต่เคยินอาตุนโยกุลองโนรีตั้งมาเกิด นั่นก็เด็กอ่ะชิคกี้พายรู้ตั้งเลยว่าคู่ชีวิตนี้เราดารูบารูกูมีอุปยาอะไรเอ็มดังเคยเนี่ยลูกที่บาร์เร่แต่เคยเนี่ยลูกตะคุปนี้ดูยศเนี่ยมาเวทีที่สกัดเนี่ยมาเวทีที่ป่วยเนี่ยมาเวทีที่มีเลเรมาเวทีที่ตั้งเลยว่าสุดเด็ดดารูมีอุปยาอะไรเคยเนี่ยลูกลูดีอามาเดียวมาลงไหนมาแต่จะมุดีเอลูกฮาเลเวอ็มดังเคยเนี่ยลูกบาร์เร่เคยเนี่ยเต็มอยู่ป่ะ นาดูดีอาเขียนอะไรอารมณ์ไหลสู่เปรูมีหูวงคันดิวไม่ชูโบยเขียนดีเปรูมีหูวงคันดิวไม่ชูโบยเขียนดีอะไรตอนนี้มีอะไรบ้างก็บีโร่เขียนมาเลยลูกเมย์ เปลือกฟ้าเมลูวงคันกรีบอยู่อะไรสักอาบอยู่อะไรปูบีโร่เขยิมบาร์เร่เปลือกต้นเลี้ยงอยู่อะไรเด้เต็งกูจะนึกภาพดีสิเปล่าเมลูวงคันกรีบอยู่อะไรเด้เอริวงคันกรีบอยู่อะไรสักอาบอยู่อะไรก็ปูบีโร่เขยิมบาร์เร่เด้ตาก็พูดอยู่กูเสียไปทาร์เด้ดีสิตาบาดนารอจีนิวลูปูดาบาดาวันนี้ลูนี้อะไรเนาะเด็กเอร์ดีสักอาบอยู่อะไรวะเขยิมบาร์เร่เด้ ดาริยาพูดอยู่เอ็นดี้ยังไงเงินลูกบารุจาวเด็กอะปูบีโรตีดาดีเด็ดตั้งอารมณ์เช่นเดียดสุยกูอะกูเวจะตีบีโรเชฟยูซาเต้าเนียบาร์เรซอนลองเนื้อตัวตุลุมาไม่ใช่บ่าวปีเด็กกันเนื้อตัวอิมเดนมาเขยินเอลูกเชฟบาร์เรดาริยาเอรีเนื้อเงินยาวตัวยิ่งปูบีโรตีดาร์เรพูดอยู่บูดาบาดาวันนี้มีมาลุมยูริอารอมวยกรีอาตราดุยรีปาลาจาร์เรตราดุยบารอจรนาดงมาโก จีนอยู่จ้าเลยน้าสมิวพลานีเนี่ยเลยไปจีนอยู่จ้าเลยนี่เนี่ยกาคาเลยจีนอยู่จ้าเลยการจะพิสูจน์ได้กูรู้ไหมรู้องค์ใครอะไรสักอาพูดดูเนี่ยมาลุมยูรีด้วยด้วยเขยินเนี่ยตั้งเลี้ยงอยู่อะไรเขยินเนี่ยสุดาหกองมาหกเชนมาหกมาได้ไหมแต่ก็ว่าลุงเนี่ยชงจีได้ลุ้ยเสียงทุกที่เป็นเอเดียในงานในบารีเจ้าตัวลุ้ยเสียงที่จะหาปูบีโร่น่าเลยแต่พอเป่าตัวว่าเลยแต่จังตั้งเลี้ยงอยู่ปลายอะไรได้ เปลือกฟ้าเมลูวงคันกรีจะกับจัวระปูบีโร่เขยิบบาร์เร่เด้เกติดเดียเฉลี่ยเลยเบ้ไล่โซไล่อารมณ์สูวงคันได้ดาเปลือกดามันสวาปูยุ่ยเขยิบดีวงคันได้ดาเปลือกดามันสวาปูยุ่ยเขยิบดี สาวๆดังเรียนอยู่อะไรเปลือกฟ้าเมลูวงคันมุดอยู่อะไรสักตาปูขัดเลยเอริวงคันยาอะไรเลดุยเปลือกอะไรปูบีโร่ขับบาร์เร่เด้วงคันเอกรีย์ได้เลดุยกูยังสีนี่เด้พี่สีกูช่วยเนื้อเนื้อชาร์ได้พี่สีดีกูส่งลูกเปลือกอะไรเอรินั่งอยู่เด้ปูบีโร่ขับบาร์เร่เด้ตาเล็บไปอยู่ปูดาบาดาวินยามาลุมยูเรียลูจาร์เอตันยาร์เอ้ปูยู เช่นลุงยูรีต้องดูลุงยูรีแต่มูสิลูจะเวลูราลูจะเวสิลูจะมูลูราซาดิจิตามยูรีพี่คนนี้จ้าเลยแล้วถ้าเรียกพวกนี้บูดาบาดาวันนี้เช่นนี้ดูยันนาตงมาวูเซนเซมีอยู่พลานีเนี่ยจีนยูเกจัลูนี่เนี่ยกาบานีเนี่ยเลยจีนยูเกจัลูดูอัดดังอะไรมาขัดอ่ะฉันนี่อะไรฉันนี่เงี้ยยาวตัวบีสูรุษีทำไมจะลูกสายอะไรตีบีโร่ขั้วเขวาร์เร่เนี่ยเงี้ยจะมาตัวบีโร่ลงเงินลูกพูดได้ดูดีสุย
အဲ့ဒီတန်လေးမျိုးရတာတဲ့ပေးလူပါမယ်လို့ဝန်ခံစကားပြောရတာတဲ့လက်တွေ့ပေးလူရတာပို့ပြီးတော့ခဲရင်တဲ့လောက်ပါဆိုပြီးတော့အလောင်းတော်ကြီးတွေအားမိန်ကြားခဲ့တဲ့စကားပေါ့။နောက်ဆုံးအဲ့ဒီသုံးချက်တဲ့ပို့ပြီးတော့ခဲရင်တာတစ်ခုရှိသေးတယ်တဲ့ကဲအလုံးလိုက်ဆိုလိုက်လူပြီးဘူပံမဖြစ်ရန်ဧကံအခက်ဆုံးဖြစ်သည် လူပြီးဘူပံမဖြစ်ရန်ဧကံအခက်ဆုံးဖြစ်သည်နောက်ဆုံးအခက်ဆုံးအဲ့ဒီရှေ့ကပြောခဲ့တဲ့သုံးမျိုးတဲ့အခက်ဆုံးအရာကိုပြောပါဆိုရင်လူပြီးတဲ့နောက်မှာပူပန်မှုနောင်တတရားကင်းမှုမရှိရတာပို့ပြီးတော့ခက်ခဲပါတယ်တဲ့ဒါလည်းပဲဘုန်းကြီးတို့ဒါတော့အင်မတန်မှတ်သားစရာကောင်းတယ်ဘုန်းကြီးတို့အထူးသဖြင့်အငြေရန်တီးတန့်ခိုင်ငယ်နေတဲ့ ကြောင်ကန်းလို့ဖျားလို့ဒါမျိုးတွေလှူတဲ့အခါမှာပို့ပြီးတော့ခဲရင်ပါတယ်ဥပမာအပြင်ဗုဒ္ဓဘာသာဝင်တွေချမ်းသာလာလို့ရှိရင်ကြောင်ဆောက်ကြတယ်ကြောင်ဆောက်ပြီးလို့ရှိရင်ဘာရေးကြည့်လဲစောစောကပြောတယ်လို့ပေါ့တန်လေးမျိုးရတာခဲရင်တယ်ကြောင်ကြီးကိုလှူပါမယ်လို့ဝန်ခံကြပြီးပေးရတာခဲရင်တယ်အဲ့ဒီတဲ့လက်တွေ့လှူရတာကပို့ပြီးတော့ခဲရင်တယ်အဲ့ဒီသုံးမျိုးလုံးတဲ့လှူပြီးတဲ့နောက်မှ
jibo. Kua jang yi tsaong lu thare. Di jang bo ma tang aro shim ye di. Pariye paribat sabi tenya po cha ja. Mida po cha. Thaya ho bju cha. Thaya chanya. Thaya ho cha. Di lo di lo li lo shi no wang ta ma ve. Di lo di lo li ra du lo shi. Apra si na di pshe po ma ve. Tegu lo go lu thare jang mo ma. Pa lo ma mlo bu. Do yi a pay thare. ကိုယ်လူသားတဲ့เจ้าမမနေတဲ့တန်ဃာတော်ရှင်မြတ်တရားဖျားဟုတ်ပြုမေတ္တာဘွားစာပင်စာချတရားဟောတရားပြတရားရှုမှတ်မှုဘာမှမလုပ်ဘူးမဟုတ်ပါလေလုပ်နေတယ်ဆိုရင်ဒီเจ้าချောက်ထားလိုက်တဲ့အတွက်ကိုယ်မှာတွေ့တိုင်းတွေ့တိုင်းပြစေနာဖြစ်ဖို့ဝန်တာဖို့ဆိုတာအင်မတန်မှခဲယဉ်ပါတယ်တခါတည်းရင်နောင်တပူပန်မှုငါဘယ်နေရာမျိုးဆောက်လျရင်ကောင်းပါလေငါเจ้าကိုဘယ်လိုနေရာမျိုးမြင်ဆောက်လျရင်တန်
Yejire. Kulurare jamoma, Tatana located Bria, Bribe alo, Lurigo jubule, Deaho deabiare alo, Dijamoma deana bido, Dinian epulin alo, Tatana shejong lodi, Loni, Wandayatalo. Kosautare jamoma, Bamaloma, Maloja, Udomo, Mahode logi, Lodi, Lojare, Nabido Mahode, Abudo, Lodi, Lojare, Tanurida, Dui, Mien, Jani, Alusi. น้องดาตะบันปูบันมุสุราชิบาเร่เปราศีนะมะบวานัยวันเหยวันตาไม่ผิดไหนมาบุเด้งาซ้อๆอ่ะดีเนี่ยไม่รู้เว้ยเนี่ยชั้นเนี่ยกองอยากรู้ว่าเองกองมาเด้สุดาดิผิดเด้ถ้าจังผู้ผู้อยู่ชื่อตรงนี้เด้น้องดาหลุดนี้เด้นำมาปูบันมุไม่ผิดผู้น้องดาไม่อยากบุวันเหยวันตาผิดผู้สุดาบ่มีโลกแค่มาเด้ลูกถ้าลองดูอีดิเปียวเกเรซะกาบะ ถ้าเราเคยรู้เช่นพ่ออยู่ดูดีอ่ะไม่คงจะพี่ฮาเลยเปียเลยตัวว่าถ้านับอยู่อ่ะเราเลือกกูว่าเดล่าสุดาเอ็มดัมมาคัดเคเรลูลูพี่ยาวอะไรชาลูมิโอเร่ชาเนงเงินตัวจีโลจีทมินเดลูซายาบุปลาวเคยยันเดลีพ่ออยู่ดูเมียมาเนงเงินมาโรตราดุยดีปาลาโรทมินเดลูตัวปุ๊ดเอ็งตัวตัวมาเคยยันบุถ้าจังพ่ออยู่ดูเมียมาเนงเงินดูเนงเงินได้ดีเนี่ยดีจะก้าวยงยิ่งมาจงเล่ย์ ตัวเพียรลงสาเร็จเช่นตารีบูดาเช่นมาบุมาบุลันลองดูตั้งมาเคเรียวจ้าเกเรสักการีเช็ดเดียวเอ็มดัมมาขึ้นมาเนี่ยสุดาตารีบูตีเช็ดเช่นมาได้จ้าการนับอยู่อะไรเลือกกูว่าเดล่าลูมีเอ็มดัมมาเคียนมาเร็ตั้งเรียนมีว่าอะไรเดาว่าโบบิโรคเข้าเข้ามาเร็ลูตีลูเว็บเชียบาร์เร็ดาวนั้นก็ต้องเช่นนี้เนี่ยพออยู่บาดเจ็บเช่นนี้สุดาเพียรเช่นกูรู้เนี่ยก็ ดานั้นเนี่ยสับปีโร่ปลุกเมียจารอมุเกะบาดเล่สุดาจารีกูพูนี่อ่ะตัดยาบันเช่นเนี่ยฮอบีเมโบเนี่ยสวัสดีดานั้นเนี่ยสับปีโร่ปลุกเมียจารอมุเกะเดล่ปลุกเมียมารอมุเกะเดล่โบตาลีกูพูนี่วิสากุดาตัวดังวุเชกันปีโร่อารมณ์จะการมารีกูน่าเลี้ยวพบยาปีเมโบเออข้าวบ้ามาพยาเช่นกูร้องเนี่ยตาวุที่จีเจดงจ้องมาตรินตงรอมุนีเร่เชยเออเจมาพูนี่ดูวิสากุดาสุดเร่ ปูนาเดียวกันเนื้อสวาบียาชีเรติโกตัวเร่เนื้อสวาบียาชีเรติตัวบิดอเนื้อสวาบียาเนี่ยวันเดียววันตาโนคงจะสกัดดีเปียวจ้าเร่เอริลวันเดียววันตาสกัดดีไม่ยากใจเดสกัดดีเปียวจ้าบิดอวิสากุดาปูนาละ
ထရရှင်ရဲ့တင့်တင့်လျောက်ပဲတခုတော့အရက်မှာထိုင်နေဖို့စစ်တော်မခိုးဘူးဝတ်တော်မချဘူးအဲ့တော့ဗုဒ္ဓဘာသာဝင်မဟုတ်တော့မြတ်စွာဘုရားနဲ့ဆွေးနွေးပြောဆိုပြီးတော့တင့်တင့်လျောက်ပဲတခုတော့အရက်မှာထိုင်ပြီးတော့သူသိကျင်တဲ့သူပြောကျင်တဲ့စကားလေးတွေကိုပြောတယ်သူမေ့ကျင်တဲ့မေးခွန်းလေးတွေကိုမေးခဲ့တယ်ပေါ့ဒီနေရာမှာလည်းဘုန်းကြီးတို့ဘုရားရှင်ကိုတော့မြတ်ကလာပြီးတော့ဗုဒ္ဓဘာ
ဘုရားဘာသာဝင်မဟုတ်တဲ့ပုဂ္ဂိုလ်ပဲဖြစ်ဖြစ်အဲ့ဒါဘုရားဘာသာဝင်မဟုတ်တဲ့ပုဂ္ဂိုလ်တွေလည်းပဲလာပြီးတော့ရှစ်ခိုးတိဖြစ်ဖြစ်ရှင်မခိုးတိဖြစ်ဖြစ်ဘုရားရှင်ကအပြစ်မပြောပါဘူးအဓိကတော့သူ့ရဲ့နှလုံးသားသူ့ရဲ့အုံနောက်ထဲမှာအသိဉာဏ်နေမှန်ကန်တဲ့အသိဉာဏ်နေလင်းတက်တွေကိုဖြန့်ဝေပေးနိုင်လို့ရှိရင်ဒါဟုတ်အဓိကထားတော်မူခဲ့ပါတယ်ဒါကြောင့်
मेघुन पेहवारे पीरे का मस्यारो प्याये पी जावे वारे आ बोधा बाधा वने लो अगा मचाइमु सिले मखोवु ढावो जी बीरो ये सब या बी मतियोगे बाव टांगियो स्यारो प्याये लेवे डारी लो पीरो मुलु नेमावा नेंगे जावारी लालो सी सी मखोरा सी कोरा दादी का मचाओ अगा नेठाइना मचाइना दी का मचाओ तुरु दी जेने ये सब या हो जारे तेया लिंते दी ती तो आलो सी तुरु बुआमा निम्या तो आमा बे दादुरु तुड़ा सेजेंलु अभी निम्या मा सेजेंलु तीरु बे ठाइन बीरो हो जारे प्याजिन गुरु निगाले बे दी टाइम में सिम को बे ने दी टाइम में तिने लिया बे ते कुदो ये मा वेन ठाइन बीरो मेगुं मेरे विसा कुदा पोना ये मेरे गु ये सब या सिम को या गाउं ला सो या अभी तेने जगा तलो मा मा प्यो के बाओ ऐरो विसा कुदा पोना दिन्यन सिम बुद ये सब या ले बे बी दिया हो गे रे ดาลีเรียพ่ออยู่นอกไปมาอึดอยู่เสียอะไรบ่ฉาบาดาวินเนี่ยเสร็จสรรเนี่ยคามาปามาหมะหุเตอึดกูตั้วเมียนปีโลสิยะสวะเปยะติญญะนี่เผ่นเวกวนศาสนาปิกวนสรว่ายะบ่มะเลวบูสรดาลีกูพ่ออยู่เต็งงั้นสาจูอะเดบ่เออวิสากุฏะปุญนาฉายปิรอบาช่อตะเลสรตูดันเมดันโพโกตะมะตะมะโนโกตะโมเอวะมหาเมชะเมวะดานันดาเดบันนิญญีตันฐานันดาเดบัน เมชาเมวะตาวกานันดาเดบันนิญญีตันตาวกานันดานันดาเดบันเมชาเมวะเดนันมะบลันนิญญีตันเดนันมะบลันเมชาเมวะตาวกานันเดนันมะบลันนิญญีตันตาวกานันเดนันมะบลันดีเดอาจารย์อย่าเลียวกูชอบเดเมสวะเปียเดตะบี้รอโกไรจาเกเดสกาลีดิกูชอบเปียสิเยเดเปียมันเยเดเอวะมหันตุ เออตะบี้โลจ้าลงนี่มะหุบ่าวอัจฉาโตปกปุริเลยเวดาญูเปียวดิจ้าบาเรเด้เออตูช่องเมสกากาตูโกไรเลยเวโกฤจ้าเกเรสกาอัจฉาโตปกปุริเลยเวเปียวสุนิเดอะจ้องหยาดีจ้องหยาเลเจกกูตูช่องฉิมมาเด้เออตูบาจ้าเกกูตะเลยซะรอเยหันโกธรรมะกาดีโลฮ้อลิชิเด้ลูดีโลจ้าอุบาเรเด้บาเลซะรอเยหันโกธรรมะกานาโกดาเปลูเตนเด อัจฉาโตปุคคุริโกมะเปลุเต็นบุเดกานัมเบตติเฉนัมเบตเนเฉกางาเยตะบิตาวกะริโกเวเปลุเต็นเดอัจฉาโตปุคคุริเยตะบิตาวกะริโกมะเปลุเต็นบุเดดาวาดุติยะเฉนอกตะติยะเฉกางาพะยาโกเปลุเดดานะกะตาอโจจีมาเดอัจฉาโตปุคคุริโกเปลุเดดานะกะอโจมะจีมาบุโลชินโกธรรมะกาดีโลเปียวเลยสิบาเดเดดีหาโกเลเวดีตะติยะเฉกโกเลจินุจาเกยะบาเด ชาตปุคคุริยะเลดีโลเวပြောနေကြပါတယ်တဲ့နောက်စတုထာချက်ကဘာလဲဆိုတော့ရဟန်းဂေါတမကငါဖရာရဲ့တပိတာဝကတွေကိုလှူဒန်းနေဌာနကတာအကျိုးကြီးမာတယ်အခြားသောပုဂ္ဂိုလ်တွေရဲ့တပိတာဝကတွေကိုလှူဒန်းနေဌာနကအကျိုးမကြီးမာဘူးလို့ဒီလိုစတုထာချက်ကိုလည်းပဲရှင်ဂေါတမဟာပြောဟောနေတယ်လို့တပိတော်ကိုယ်တိုင်ကြားရပါတယ်အခြားသောပုဂ္ဂိုလ်တွေကလည်းပဲဒီလိုပဲပြောနေကြပါတယ်ဆိုပြီးတော့ အကြောင်းညာ၄ချက်ကိုသူကြားမှုတဲ့စကားကိုရှောက်ထားပါတယ်အဲ့တော့ဆွေးနွေးတဲ့သဘောလေးပါမှာပေါ့နံပါတ်၁ကမြတ်စွာဘုရားကပြောလို့ရှိတယ်တဲ့သူကြားတဲ့အကြောင်းကငါဘုရားကိုသာပေးလူတင်တယ်ခြားတော်ပုဂ္ဂိုလ်ကိုမပေးလူတင်ဘူးနံပါတ်၂ကငါဘုရားရဲ့တပိတာဝကတွေကိုပဲပေးလူတင်တယ်ခြားတော်ပုဂ္ဂိုလ်ရဲ့တပိတာဝကကိုမပေးလူတင်ဘူးနံပါတ်၃ကငါဘုရားကိုပေးလူတဲ့ဌာနကတာအကျိုးကြီးမားတယ် ဉာဏ်ကလေးကငါတရားရဲ့တာဝကတွေကိုပေးလူတဲ့ဌာနကတာအကျိုးကြီးမားဘူး
ชาดอปกุริเยตาวกะริกูเปลุเรฐานะกะอโจมจีมาบุลุดิโลจายะบาเรโซเรจองชาดอปกุริยะเลเวเปียวนิเรจองเมสวาพะยาโกชอกทาเรปอชอกทาปิโดนอกแทแซปิโดตูอะบาชอกไลเลเรโซโรกิสีเดโบโดโบดมัตตะโหตะวารีโนเรสิงโกเรมาเรเอริโลจองยาเลญูกูเปียวนิเรปกุริยา ရှင်ဂေါတမပြောအပ်တဲ့ပြောဟောနေတဲ့တရားစကားကိုပဲထပ်မံပြောနေတဲ့ပုဂ္ဂိုလ်ဟုတ်မှာဟုတ်ပါသလားတဲ့အဲ့ဒီလိုအကြောင်းအရာတွေပြောနေတဲ့ပုဂ္ဂိုလ်ကရှင်ဂေါတမပြောနေတဲ့တရားစကားကိုထပ်မံပြောဟောနေတဲ့ပုဂ္ဂိုလ်ဆိုတာဟုတ်မှာဟုတ်ပါသလားတဲ့ဒါကတစ်ချက်နောက်တစ်ချက်ကဘာလဲဆိုတော့နာဇာဘဝန္တံကိုဓမ္မအဘူဒေနအဘာစိတ်ခံတိတဲ့အဲ့ဒီလိုပြောနေတဲ့ပုဂ္ဂိုလ်
ကျင်ကိုယ်ရမပြောနေတဲ့တရားစကားကိုအရှင်ကိုယ်ရမပြောနေတဲ့တရားစကားကိုနောက်ထပ်တစ်ပံပြောခြင်းကိုပြောနေတယ်ပြောတာဟုတ်မှာဟုတ်ပါရဲ့လားအရှင်ကိုယ်ရမပြောနေတဲ့တရားစကားကိုနောက်ထပ်တစ်ပံပြောနေတာဟုတ်မှာဟုတ်ပါရဲ့လားတဲ့သူကခြားတော့ပုံနာတွေရှင်ဟန်တွေပုံနာတွေပညာရှင်တွေပြောခဲ့တဲ့စကားကိုသူကပြန်လျှောက်နေတာ အဲ့တော့သူတို့ပြောခဲ့တဲ့စကားတွေကရှင်ကိုရမပြောနေတဲ့တရားစကားကိုနောက်ထပ်တစ်ဆင့်ပြောနေတာဟုတ်မှာဟုတ်ပါရဲ့လားတဲ့နောက်ဆုံးကြတော့နာဇာကိုစီဒါဟာဓမ္မီကိုဝါရဏုပါတော့ကာရကျန်ဌာနအာဂိစတိတဲ့အဲ့တော့အကြောင်းဟောပြီးတဲ့ကွာနောက်ထပ်ရှင်ဘွားသူတော်ဘာတို့ပြောနေတဲ့စကားတွေဟာနည်းနည်းလေးမှရှင်ကိုရမအပေါ်မှာ ကဲရစီအကြောင်းများဖြစ်မနေဘူးလားဖေဟာတဲ့သူတို့ပြောတဲ့စကားတွေဟာရှင်ဖေဟာပေါ်မှာကဲရစီအကြောင်းများဖြစ်မနေဘူးလားတဲ့အနဘဂတုကမာကြီးမယံဘွန်တန်ဂေါတမန်တဲ့ကျွန်တို့တို့ကတော့ရှင်ဂေါတမကိုမကဲ့ရဲမဆွဆွဲလိုပါဘူးရှင်ဂေါတမလို့ဒီလိုစကားလေးတွေကိုရှောက်ထားခဲ့တယ်အဲ့တော့ဒီနေရာမှာလည်းဝိသကုတ္တပုံနာကဖွင့်လို့သူကြားခဲ့တဲ့အကြောင်းအရာကိုပြောတာပဲ အဲ့တော့သူကြားခဲ့တဲ့အကြောင်းအရာတွေကိုပြောတဲ့အခါမှာရှင်ကိုရမကိုဒါရီကဆွဆွဲရမြန်ရောက်မနေဘူးလားတဲ့ဒီအကြောင်းနေကြောင်းရှင်ကိုရမသူတို့ပြောတဲ့စကားတွေဟာရှင်ကိုရမအပေါ်မှာကဲရစီအကြောင်းများဖြစ်နေမနေဘူးလားသူကတော့ကဲ့ရဲ့လူစိတ်ဆွဆွဲလူစိတ်မရှိပါဘူးလို့ရိုးရိုးသားသားပဲလျှောက်သွားပါတယ်အဲ့တော့ဒီနေရာမှာခွန်ကြီးတို့သူကမြတ်စွာဘုရားကိုဆွဆွဲတာမဟုတ်ဘူးသူကြားတဲ့စကားကိုပြောတာ
debo. Have a young yardy drum, we man eh, that man had in a sign, a donor, Miss Amu, ye cheated it, Damuli, Pure Nida. At a point of Pure Angi, Majibu, so that these are Lenny at Pitavare. With a good abona, two jarre, young, which jarre, young Pura. Down Yetravia was Shoutanida. And the Shoutanai dead to add them. She got him out, you know, to a social who had seen a Pura Mahopau. At a little Pure Nida Pogria, she got him up on a social and young me Patala, Damu, you should have been made to Arava. ถ้าอย่างพ่อยดูเลยเว้แต่ข้าเดียนจะการกับมารีดูแต่งานเราเช่นเนี้ยดีดูจ้องอยากจะคู่เว็บันดีตัวเองกูว่าเกี่ยวเลยเว้สิทธาเนี่ยเว็บันนำมาบุษย์เปลี่ยนไม่ใช่เปล่าไอ้เราดีลูดีลูเตียรีดูโหดว่าเราเว้ไอ้ดีอาห้องมาโหดว่าแต่ละกูบีจิลูเมเรสุระเปลี่ยนไม่ใช่เปล่าดีลูมาโมเป็นเนี่ยอาดีลูอีโหยาแต่ละดีกูรัวบ้านมูลูเลสุบีโรเปลี่ยนยังเนี่ยสิทธิเนี่ยเปลี่ยนเนาะอากูดูเปลี่ยนไปแต่อย่างพ่อยดู สิ่งที่หายจริงๆเลยลูกเนี่ยสวัสดีก็โอเคแล้วว่ะคุณเลยเป็นวิชาบูดาปูน่าฮะสิ่งที่ก็เกี่ยวเลยสิ่งไม่ใช่กูอยู่ด้านเนี่ยสวัสดีเช่าเด็กเนี่ยสวัสดีเลยเป็นที่จ้องยารีกูตีกันบิดอหน้าทองบิดอเสียงบิดอโอเคแล้วว่ะแต่จังพ่อยดูจะการมาดูยังจะขาดยังมาตัวบิดอตั้งแต่ยังไม่เช็ดหน้าเลยฮะตั้งงานเสร็จเด็กสาวรีไม่เบี้ยวเนี่ยกูว่าตั้งแต่ยังชินเลยตัวเสียงพี่อาบิดอเป็นเสียรัวที่จะจารีเนี่ยมันไม่รู้สิ่งพ่อยดูเป
Dinyasu Janin Yang Mele Chong Kunang Tati Lu Tiwai Hudamya Mema Ve Tiwai Sapa Ma Ve Tiwai Sapa Luma Diyan Siyaro Dangaro Shinya Diku Tijin Ne Si Nyanpe Nyari Punlin Jin Ne Si Ne Meya Vare Ekeye Lure Si Ne Me No Agudu Pita Ve Dajamu Ngabalu Si Thane Me Ra Le Jaunya Diku Ngakeye Lure Si Thane Biyo Ni Ra La
တကယ်ဝဲအတိဉဏ်ရှင်းခြင်းလို့ပြောနေတာလားကိုကိုကိုတည်ဆုံးဖြစ်ပါတယ်အတိဉဏ်ရှိခြင်းလို့အတိဉဏ်ရခြင်းလို့နားလဲခြင်းလို့ပြောတယ်ဆိုရင်အကုသို့မဖြစ်ပါဘူးတကယ်လို့ကဲခြင်းနဲ့စိတ်နဲ့ပြောတယ်အပုတ်ချခြင်းနဲ့စိတ်နဲ့ပြောတယ်ဆိုရင်ဟုတ်တယ်ဒါတွေဟာအကုသို့ဖြစ်တယ်တဲ့ဒါကြောင့်ဝိသကုတ္တဘုံနာလည်းမြတ်စွာဘုရားကသူတည်ခြင်းနဲ့အကြောင်းအရာလေးတွေကိုရှောင်နေတာ
ปกุริยาเช่นคนมาบ่มาสุสัยยามยาวนี่มาลาสุบิโดตามอยู่เลยดีกาเช่นเมียเช่นเพี้ยตัวบาร์เนี่ยแล้วเมียสาวพี่อาเลยไปเปลี่ยนบิโดเชี่ยเช่นเนี่ยเวสาร์เนี่ยแล้วเต็นจ้าเนี่ยเจ้าหญ้าชาตุปกุริเนี่ยเจ้าหญ้าโยนี่เนี่ยเจ้าหญ้าเลี้ยเจี๋ยสี่เนี่ยงาพี่อางาพี่อาบุเบลูเต็นเนี่ยชาตุปกุริกุมเบลูเต็มุสาร์เนี่ยเจ้าหญ้าเลี้ยเจี๋ยกุโยนี่เนี่ยนามีเดียหัวดาวารีโน่เนี่ย ไอ้ลูกปกุริเบี้ยวนี่เลยเจ้าหญ้าเลี้ยเจ้าหาพยาเบี้ยวเลยเตียงเสกาบุท่านมันเบี้ยวส่วนนี่เลยปกุริมโหบาบูเลยงาพยาโคเลยแต่งตัวไล่เบี้ยวนี่ละมโหบูเลยอาบาเสกันนี่จะเป็นน้ำมันอาตเดน่าอาบูเดน่าเลยไอ้ลูกเบี้ยวนี่เลยปกุริอ่ะเช่นชามชีเลยเจ้าหญ้าเนี่ยมโหมันเนี่ยเจ้าหญ้าเนี่ยงาพยาบุสุสวยนี่จะรับบาร์เลยตุลุเด็กเกตีลูกมโหบูงาพยาเด็กเกลี้ยเป็นบ้ามาเบี้ยวหกเกว งาพยาบุหอเรดังไลน่าช่างมันบิดอบิโอนี่เดือดสุดาเลยมโหบุแต่ดังงาพยาบุมโหมันเนี่ยเจ้าหญ้าดีเนี่ยสุสวยนี่จาราบาร์เลยเอ้อเนี่ยสาวพี่อ่ะที่เจ้าหญ้าเลี้ยเจ้ากูงาพยามโหบุบุลูเงียบเปรอมูไลปาร์เลยเอ้อเนี่ยสาวพี่อ่ะลูกจ้างาพยามาลูมาจีบว่าฉันดาบางาพยาบุลูมาจูจีเดชาตัวบุกุริลูราจูมจีบุงาพยาบุจะวิดดาวกัดดังการีกูลูมา ดานาจูจีระชาตุบุกุริกุลูเรดานาจูมจีบุงาพยาบุระลูเตเนชาตุริกุมลูเตมุงาพยาบุระลูเตเนชาตุริกุมลูเตมุสุเรศกาเนี่ยสวัสดีงาพยาบุเบียวเกลงาพยาบุสุสวยนิจาราเร่ตาสุลุสินพูดูเนี่ยสวัสดีเช่นเย่สันดาโดดานาเนปเดลุเนี่ยสวัสดีงาพยาบุลูมาจูจีเร่สุเรยูซามชีบุโคเลมโหบียวเกลุสุระเช่นเช้าบาร์เร่ เดี๋ยวมาดีแค่ไหนเว้ยเนี่ยสวัสดีอาโฮบาร์เร่ปกุยได้แค่ไหนเดี๋ยวบิดอปุ๊บกูดูแลมาจูจีระดานุปกุยได้แค่ไหนเนี่ยสวัสดีอาโมฮบูบูเร่ดานาพี่อาวุตเตตสุสวยเบี้ยวสุนิจาราบาลูเปลี่ยนบิดอเมนจาราโมไลปาร์เร่เอ้อเมนจาราโมบิดอดานาดูเรกามังงาบูดานลูเตเนชาดอปกุเรมลูเตมูดานุปโยนิดาริฮะปัจจุบันเลยสิโรอันเรียนตัวมาบูบิลูยาเยาบาร์เร่เร่ พอยดูคุกเข่ามาเลยเว้ยปวดบาดาวินเช่นเช่นเว้ยงารุนี่ยากาตองเนี่ยเป็นยามาตัวบิดอมลูเนี่ยการรูปโยนี่ได้อะไรอ่ะเนี่ยสวัสดีลูกมาเจ้าบ่าวงารุยเดียนี่ยามันเนี่ยเป็นยามามาตัวเนี่ยปกละได้ท่านเนี่ยโยนี่ได้อะไรอ่ะได้ยัดแต่ส่งชายยาวไปเนี่ยสวัสดีมาเจ้าบ่าวการรูปโพยดูเตียบัวรีดูแต่ชอบโยนี่ได้รีดูเจ้าหนี้ยาเร็ปอ่ะชาดอกบุกรีกูแต่ยังพี่จีด้วยว่ายังพี่จีปกละโยนสุนี่ได้เอ็มมาโร เนี่ยสวัสดีเดียร์เราบอกว่าเดียร์ตัวนี้จะมาได้ยังจะดีลูลูยินดีลูพี่เดียร์ตามอยู่เว้ยแต่มาได้ฉันลีเน่เว้ยเจ้าหัวเต็มมาเลยเอ้อชาดอกบุกุรีชาดอกไก่เนี่ยชาดอกกุ้ยจีเนี่ยชาดอกบาดาวินิวปกเข็ดเยอะสุดเลยสุดาเนี่ยสวัสดีเอลูมาจ้าบุสุดาที่นี่มาเช่นเช้าบาร์เลยเอ้อเนี่ยสวัสดีบ้านมินจาร์เราไม่เลยสุดาเจ้าก็เวซ่าบรันดานันดันวารีดีโตเดนันดรายโกดีเดนันบารีบันทีโกเร เวลาเร่ลูดานี่เร่ปกุฏิเอาปูตัวบิดอตามยี่เดชสูรุษีเอริปกุฏิตรงอยู่ตรงจารุเย่อันเดรกุปิโลยาเยาเดเตียนบารีบันทีโกตรงอยู่ตรงจารุเย่หลังที่ดาบยาพิเดเร่หลังที่เดียมยาโตงนี่พิเดเร่เอร่าพอยดูลูดานั่นลูดีเร่ปกุฏิเอาปูตัวบิดอมลูเน่ดานั่นก็ระบาดพิเดตามยี่เดชตัวบิดอตามยี่เดชสูรุษีเอริปกุฏิตรงอยู่ตรงจารุ ยารีเอ็อันเดรกูปิโลยาเยาบาร์เรลูเนี่ยสวัสดีอากาโฮจ้าไลเดโบเอร์ก็เดมีดันเตียนเนี่ยเปย์ยารีกูอันเดรลูยาเยาเดเลยเปย์ตรงอยู่ตรงจ้าตัวยารีกูอันเดรลูยาเยาบาร์เดเลยลูเมลูจิมตายก็ได้ปงยันรายโยฮอดีเดลูดานี่เดปกูลูดานี่เดปกูตั้งแต่มาพิเศษว่าเมื่อกูดูรีกูอันเดรกูปิโลยาเยาเดเดกูดูพิเศษคนมาเปย์ เราพออยู่ท่าบ่าวเราเมื่อได้เดียวก็ฐานะลงเมื่อฐานะลงเมื่อปกุฏิตัวบิดอ้ามีฐานะบาลุมาเล่เอาล่ะทำอยู่ดีเดียวจะได้ปอ
เออเตชูเร่เตชูว่าปูบิโรเมียดาโบตานูสกาลีดีเลยเป็นต้นนี่จ้าเร่ทีนี้ดานารีงวยจีปงจ้าลูกค้าเมื่อจ้าวิปัตนาลีเตชูที่ใช่ลูกในจ้าก็เมียดาโบตานูรีตุ๊ดเลือดบิโรดานาลูนี่เร่ปูกูดานาจูเล่มดาลามติลูเม่ปูกูรีกูตามีนี่จ้าเร่เร่ปุ่นดูดาลีดีอ่ะเซนซาจีอาเก้าเนี่ยปอซาบีเนี่ยนี่ดาลามมันนี่กูละดาลีดีอ่ะเซนซาจีอาเก้าเนี่ยเตชูว่าเบียวจ้าเร่เตชูเร่ แต่รู้เรื่องแต่ชัวร์ปูบิโรเมียเดเร่ถ้าสูรุราบาลเลสุโรรู้ด้านนี้ได้เรื่องวิปัตนาเตียชุ่มมาปวามยาราปูบิโรเมียเดเร่รู้เบียวระถ้ามันมาเร่ตุรุเบียวระเด็กาเด็กเอ๋กูมันเร่ตัวโตปูกูได้ยินว่ามันมาตลาดาลิสิสิเต็นเร่ปอแต่เราพูดอยู่ปูกูเดียวฮะนั่นแสดงลีนัยเอเชียมาเดว่าวิปัตนาเรื่องชุ่มมันเร่คูเวมะโพนิบันยาเมสูบิโรเตียชุ่มมันเร่ เอ้ยดูวิปัสสนาอะไรได้วิปัสสกาปกุวิปัสสนาดีเดเรซ่าชิมันนี่เดปกุใจเนาะเฮ้ยตัวบิดอดานามันเลวเนี่ยตมารีอาเปียตัวเรตยาชิมันดาปูบิดอกูดูรีเช่นเนี่ยเนี่ยในบางอย่างเช่นเดวิปัสสนาเลวอาคิดได้กินอย่างเช่นเดดาร์ออกมาหน้าเวเอ้ยเด็กเอลูเนี่ยดีปกุเดียวว่าอะไรได้วิปัสสกาปกุมโหหูนั่นแสดงในเดเรซ่าตยาชิมันนี่เรามูตยาชิมันเดเช่นคนเนี่ยชิมันเดปีโรเดียกาทวารเร ตีลาสาวดีเร่เสียยองเน่มีตาดูเน่เน่เร่นาบีโรตาดนาบีลงเงินเน่เลวเด้เช่นที่วิปัสสนาเลวนี่เราไม่เข้าบาบูสุยโนตีบกุรุเบียวเร่จ้ามาตัวบาเร่เออแล้วบกุโมบูสุยตานาเลเบจิวาดาบาเบวิยาวุสันลงเงินเล่เลวาดาบาเบวิยาวุสันลงเงินเลวลูกชิ้นตีลาปูบีโรบีเร่ตีลาบีโรจิ้นเนี่ยสับยาเนี่ยเป็นเนี่ยเนี่ยเนี่ยมาบิวเร่สุเร่โหดาเร่ตียาริชีบาเร่ถ้าจะมู แต่รู้เรื่องแต่ชัวร์มีเดสุดเลยสักฮะอะไรจะวิปัสสนาปกุรีด้วยอิมัตย์มันมาเรียนเรื่องวิปัสสนาเนี่ยเรื่องปกุรีด้วยลูกยามลูบุวิยาวิสาลูกยามลูบุลุงมุยลูกยามลูบุสีวายลูกยามลูบุตายดมีดีมลูบุตัววิปัสสนาชูบิดอเรดีบัวมาแม่คนนี้เป็นแม่ยังพูดยังเนี่ยเนี่ยเป็นผมยังมาอยู่บิดอตั้งแต่เราจะชงยังยังเนี่ยไม่สวยดีปกุรีด้วยมาเนี่ยที่เรามาโมกันเนี่ยสีวายเลเวลเลวเดตัดมีดีเนี่ยเองดองยังเลเวลเนี่ยเด แต่การยังวิปัสสนาสักการณ์นี้จะล้านนั่นล่ะสาบีเวเนติโลเลวนี่เรื่องใช่ไหมวิปัสสนาเลวได้ใช่ไหมฮะป้าบุสุยโนดานาเลวว่ามาวิยาวุสาเลวยามาเร่เอ๊ะเด็กเอลูเอริลูมาเลวเพเนตุกูไรงูกะวิปัสสนาเนี่ยสั่นลีนัยเดเรเซ่ไอ้ใช่ไหมเดบ้าอาเจ้าหนีรามูเพเนตัวบิดอลูดานีเร่ปุกูอาเดลูเร่เดชัวมีเดไม่ดานาเลวหนีราปูเวลูเบียวลูเจียนเนี่ยสอบยาอริปุกูมาอันเดเรตัวมาปิโลยายาวปาร์เร่เน็มเฟตเต ลูดานี่เด็ดทายกับปู่กูรีเอ้กูดูกำมูอันเดเรกูเลเวลพิลูยาเยาเด้เด็ดตูบิโอไลเด้ด้วยลูดานเมปู่กูยันนี่ลงนาเรมากูดูกำมูมียาสวะส่งช่องเจ็บยาตัวเจ็บปาร์เอ้ยลูกูดูกำมูรีพิจิตัวเร่ส่งช่องตัวเร่ตัวอะไรตามยี่เด็ดปู่กูจังพิจิตัวร่าเร่ตาจังพีอันเดเรียเลเวลได้บิดอจีบาร์เร่เด้เราเนี่ยเป็นยังไงกับบาลเลสุโรลูกันปู่กูรีด้วยเลเวลแล้วล่ะว่าพิจิยามูเย่อันเดเรกูพิลูยาเยาเด้ เออตัวดามิไลเดด้วยลูกันปู่กูมาจำเนี่ยพี่สิริส่งช่งตัวเร่อุบมาพี่ลูเดียวตีเซียนนี่เร่เซียนนี่เร่ปู่กูรีกูสันเดบีเบี้ยไม่เอาไม่เบี้ยเนี่ยตัวลูกมาซาจินลูจำเนี่ยตัวเบียวบิดอดามิไลเดด้วยเอ็มแดนเซียนนี่เร่ปู่กูด้วยสันเดบีส่งช่งตัวว่าเร่สันเดบีส่งช่งตัวอะไรลูกชิ้นตัวมาซาจิมามาซาญาตัวกูมีกูนี่เร่ตาลีดมีเร่ได้บิดอดเซียนกูเซียนพี่จ้า ไอ้ลูกันปู่กูยังเล่นละว่าอันเดเรกูเลเวลพิลูยาเยาเด้ลูกันปู่กูกูเสียสิ่งยังมูรีกูเลเวลเปียยาเยาบาร์เร่เด้ตาดามีเด็ปปู่กูเย่ดูดีอาอันเดเร่เนมเบเดก้าดูรันเด็ปปู่กูมาพิบวามเด็ปปู่ดูรีกูพิสียาเยาเด้เนมเบเนลูกันปู่กูยาชิเมลละลาวารีกูเลเวลพิสียาเยาเด้เนมเบตัวบาลเลสุโรปู่กูไรเม่ปู่เบวาโคเป็นนันดาอดาคดอเสียฮอดีอุบาฮดอซา อาตาชูตามยี่เด็กปกติปกติว่าตัวเราดูดูกำมูอันเดเรลล่าว่าอันเดเรมันจะมีเสียงมาสวดสากาเป็นเลยอาตามีมีกูกูคดอซากงูดูชูจียาบินดูชูอดีลกังอุบาดอซากงูเจ้าจียาบินเจ้าจียาดีลกังฮอดีเจ้าบาบีอีดีอีดูบกาวาตุลกาดูดาชินดอมยาเบียดีอาวอซากรุณาชีตัวเป็นยาชินฮอดีอารมุเกบาบีตรี เออเราทุ่งอันเดรก้าปูบิโรดองสุริเดเร่ปาเลสุโรเอริโบกัวตุรวาเยจานาโกตัวบิโรดามิเดมะลุเน่มะลุเน่
Tamiri Tuabido Tamide, Tamide Chain Mohovene, Tamide Kala Mayaupene, Tuabido Tamide Sui, Pasi Tuadre, Tuku, Gonibu Tusuya, Yautuavare, Tuya Gonibu Chesia, Yautuavare. Ero Gongura Valendo Melusin, Poidu, Kutu Teau, Gonglu Kovare, Lova Doda Sare, Piekine, Lodigu, Gonglu Kovare, Sinzajili. ဒီဘုရားတော်ပြီးတော့မလူနဲ့လို့ပြောလိုက်တာနဲ့တပြိုင်နက်မြတ်စွာဘုရားကဒါနကိုလှူတဲ့နဲ့တာမျိုးဟောခဲ့တယ်ဒါနင်္စာရီတံမင်္ဂလာမုတ်တမံဒါနလှူတာမင်္ဂလာတရားပါကြီးပွားကြောင်းတရားတွေနောက်ဆုံးနိဗ္ဗာန်တည်းမျက်မှောက်ပြုနိုင်ပါတယ်တာမျိုးဟောခဲ့တယ်နောက်ပြီးတော့ပါရမီ၆ပါးဖြည့်ခြင်းနဲ့ဖျားဖြစ်ဖို့ပါရမီ၆ပါးဖြည့်ခြင်းနဲ့ကလည်းဒါနပါရမီကိုခြေဥစွာဖြည့်ခြင်းရတယ်
ဒီနေ့ဆိုတော့မြတ်စွာဘုရားရဲ့တေသနာတော်တွေကိုတွားပြီးတော့ဖြည့်စည်ရမြတ်စွာဘုရားရဲ့ဆုံးမဖြစ်တဲ့သာသနာကိုဖြည့်စည်ရရောက်တယ်အဲ့တော့သာသနာဖြည့်တယ်ဒီသဘောတွေလည်းပဲသက်ရောက်သွားပါတယ်အဲ့တော့သူခုနလိုပေါ့အလူခံပုဂ္ဂိုလ်တွေမှာလည်းပဲသူမှာလူခံပုဂ္ဂိုလ်ကိုမရသေးခြင်းနဲ့စိတ်အလူခံပုဂ္ဂိုလ်ကိုမုန်းပြီးတဲ့စိတ်တွေဖြစ်သွားရင်သူမှာလောဘဒေါသတွေဖြစ်သွားတယ်
ပြည့်ကင်းတာကိုအကုန်လို့ခေါ်ပါတယ်အဲ့တော့ဘလူများကတော့ဆွေးရှိတာကိုငွေရှိတာကိုဒါမျိုးထင်ရတယ်မဟုတ်ပါဘူးစားပြီးလို့ကြတော့အပြည့်ကင်းတာကိုအကုန်လို့ခေါ်ရတယ်ဘာဖြစ်ဒီကင်းတာလဲမင်းလုံတမျှလုံငန်းတွေမှာလောဘဒေါသမောဟစတဲ့ကိလေသာအပြည့်ဒီကင်းနေတာအကုန်ရှိတဲ့လုံဖြစ်သွားပါတယ်အဲ့တော့ဘုန်းကြီးတို့ထားပါတော့ဈေးရောင်းနေ လမ်းမမကြောကြောရောင်းနာဟာကိုသားသမီးတွေအတွက်ပညာရေးဖို့ကိုယ်အတွက်ဝမ်းရေးအတွက်ခိုးစားတာမဟုတ်ဘူးသူများတက်ပြီးတော့အတမွေးတာမဟုတ်ဘူးဆိုရင်ဒါတွေကလောဘဒေါသအပြစ်တွေကင်းသွားတာပဲအဲ့ဒါအကျော်ကျော်နာဟာကုန်ရှိတဲ့အလုပ်လို့ခေါ်ရတာပဲတခါတည်းရင်တော့ခေါင်းကြီးတို့အင်မတန်မှကြီးကျယ်တဲ့စိတ်နေရွှေတွေမွေးတွေတော့ရောင်းပါရဲ့ရောင်းနေတဲ့အချိန်မှာအမျက်ကြီးစားခြင်းနဲ့စိတ် ရောင်းနေဆိုရင်ရွှေတွေငွေတွေစိတ်နေရောင်းတာလည်းပဲကုန်ရှိတဲ့လုပ်ငန်းမဟုတ်ပါဘူးတဲ့ကုန်ရှိတဲ့အကြောင်းပဲမဟုတ်ပါဘူးဒါဖြစ်လို့လေလောဘဒေါသတွေသိပ်များနေဒီအလုပ်ဟာအပြစ်ကင်းတဲ့လုပ်မှုအပြစ်မကင်းရင်ကုန်ရောက်တဲ့လုပ်ငန်းရောင်းဝယ်မဟုတ်တော့အဲ့တော့အကျော်ရောင်းတဲ့အခါမှာစိတ်ထားမှန်မှန်လေးနဲ့စားသုံးသူတွေကျန်မာရေးကောင်းဖို့ဗာစီလေးနဲ့ကြောမယ် စားသုံးသူတွေမြတ်တတ်ဖို့ဘယ်စင်းနဲ့ရောင်းမယ်ဒီလိုစိတ်ကလေးနဲ့မိသားစုတို့ရက်တည်ပြီးတော့ရောင်းတယ်စိတ်စီနာကောင်းတယ်ဆိုရင်လည်းပဲအကျော်ရောင်းတာလက်ဖက်ရောင်းတာလည်းပဲဂုံရှိတဲ့အလုပ်လို့ခေါ်တယ်တဲ့အထယ်တွေရောင်းတာရွှေတွေငွေတွေရောင်းတာစိတ်တွေရောင်းတာဒီရောင်းတာတွေလုပ်ပြီးတော့စိတ်ထားကမတမအောင်အမြတ်များများရဖို့ဝယ်တဲ့လူပေါ်မှာဘယ်လိုမှတ်လို့ရမလဲဆိုတဲ့စိတ်တွေကိုယ်အတ
biro tumya lutare tuin kun lunare ma eda misriya agudori now biro lugan boguri di boguri alaga lungan meloshi mene sani jara lumini ne so biro pshite dorari lube bogu malebe kuduri tujang tu dalai de malubye doi kuduri songsong doare eri kuduri songsong doara tujang doa tuma agudori pshilaida ayma mimi ye kudu kongni piasi bi piagene loba doda piagene kongni piasi biro agudu loba dodari yao lare da koyu imedan jimare bie daria abele vati yao doa naine sen si bare taja miasa biaga bobe wako benada ada hadosa hodi uba hadosa re ဝိဇ္ဇာတဲ့အဲ့ဒီလိုတားနေတဲ့ပုဂ္ဂိုလ်ဟာသူများတွေမှာလူပေးတဲ့ပုဂ္ဂိုလ်တွေကုသိုလ်ကောင်းမှုအန္တရာယ်နောက်ပြီးတော့အလူခံတဲ့ပုဂ္ဂိုလ်တွေလက်လာပါအန္တရာယ်ဒီအန္တရာယ်တွေမဖြစ်ခင်ကလေးကသူ့ရဲ့နှလုံးသားထဲမှာအိတ်တာမစ္စရိယလောဘဒေါသမောဟစတဲ့အပြစ်တွေများပြီးတော့ဂုံတွေဟာပျက်စီးသွားပြီတဲ့အဲ့ဒီလောဘဒေါသစတဲ့အပြစ်တွေကြောင့်သူကနောက်ပိုင်းမှာအပယ်လေးပါးထိရော
tainan antaraya karo di tainan pari banti go de wesa de ai lu tu nya lu dan ni da wo ta mit de pogo wa antare 3 myo ko pyu lo ya yauk de de lankayi dha pya antare ne lankayi dha pya ne le be tu de de lankayi ma bo yi lo de mya tai lo shi yin number 1 pye chi le be song song nai na be number 2 jang ga de mi kin pha kin ni le be sait pu sait chin ye ja da be
นั่นแปลว่าไอ้ลูกเดียร์ได้ขยันได้ปกุเรเลยเว้ยไปดีรู้ชิ้นเยร่าเว้ยดีรู้ว่าเว้ยเด้ตุ้มยาทานาจูดาวตามีลูกชิ้นลูกนั่นนี่เด้เปลี่ยนลูกนั่นเรามาพิบว่าไม่กูดูรีกูพิสิจียาเยาเด้ลูกนั่นปกุเรียาชิ้นเล็กๆว่าอันเดอร์เรียกูเลยเว้ยพิสิยาเยาเด้ตามียาเยาเด้น้าส่งปกุเรียมาเลยเว้ยลูกว่าโดดตาไอ้ดำมิสรีอากูดูเอ็ดดีพิไลเด้ด้วยกงสุราบามาไม่ชีรบูเด้กูดูเดียรีพิสิตัวเด้ด้เบลีว่าที่เยาตัวไหนเน
ဒါကြောင့်မို့ဝိပဿနာရှုနေတဲ့အချိန်မှာဖဲနဲ့အခြားအချိန်တွေမှာဆိုရင်ပုဂ္ဂိုလ်တယောက်ဒါနာပြုတာဟုတ်ဒါနာမပြုသင့်ဘူးမြတ်စွာဘုရားကဒါနာပြုတာတန္တရာရှည်တယ်လို့ပြောနေတဲ့ပုဂ္ဂိုလ်ရတီးအန္တရာယ်သုံးမျိုးမဖြစ်နိုင်ဘူးလားဒါလေးတွေကိုဘုန်းကြီးကစဉ်းစားစဉ်းစားနေပါတယ်ကဲဒါလေးကိုဘုန်းကြီးကဆောင်းပုတ်လေးလှုပ်ထားတယ်ပေါ့ကဲအလုံးလက်အုပ်ချီပြီးတော့ကြဲကြဲလေး
Longu Andere Ludan Nemu Damye Piu Longu Andere Kudu Miaswa Songshonda Mabha Andere Kudu Miaswa Songshonda Mabha Andere Eri nampak dia anda reka, kudo lomba pokok ye, nelong nara ma, pih buang ye kudo dia ari, pih pun mesiru, biasi tuara, ara nampak dia anda reka, kelai su, biasi ladui, songjong be, malai anda reka, biasi ladui, songjong be, malai anda reka. Alukan pokok dua jasi melalui bahagian siri lewe song-song dua hari le, ada tamnya de pokok pulau de dua antara dudia antara pietuara wa, atau dia antara ga lay solai, nyenya gongnya, jasi dua, mada antara, nyenya gongnya, jasi dua, mada antara. Tadiaga, dari dalamnya deh pogo kurainga, lawa doda ida mesriya lepje biro, kudu goni jauhtuare, kudu goni biasi tuare, aku tu abjadi jauhlare, nausung abe jauhjang langkang cede, di aku tu diari nelunare ma, puanya tuare, era tadiya antarere, nyesabiaga tanabu rau, madamye pane, tanabuin. Tanabure pogo ko tua biro turuan ludan ira ko tanelusi dilu antre dongyo sinai mare lu diwesa ko datuk dama hoja kebare. Tajam nyasabia ye lu mejawabu. Tersure tersuwa mide sadibin piore segaria niarai mama mau. Eh wibadana suni de nesal lena hidereze cengi wibadana suni de pogo dua lawe mama re lu punya diniama alunod segara mari ku tizi cemare. Nau nyasa dia sabiro, hoja diri, tanahnya sabiro, piasanya mencaca ka. Ahangobena wiza iwan warami, jehide sendaniga iwa oligan iwa pana, darabi yod, talido wanawa darawa do wanawa sadedi, jedata pana dedina ya bindu di. Wiza are, ngapya dilu hobya are. Ero ngapya ka dilu hobyo le si de, pale suro, poiru, mesin, Nyumbu tuan, macam nyumbu deh, lalu ya kita miao ni deh ma, bumbu adri sendiri si deh. Eh ni bumbu adri sendiri si deh, tuan ni miao ni ma, pokok dia juga, kuasi yero, usi yero, sunai deh bo. Kalau sejalan sunai tu, ye dah bana deh na ya bendu di. Tada tu macam nyumbu, lalu ya tuan miao nai. Jepa na jembo madri zandu di dandi shija bego yi de to bo madri zandu di de na to ukwa se ye pin ya bindu nyata na ya bazi. Iri do do se ta bin sade di son lai de de. Ero, bo madri zandi si ni de masin nyumbo duen masin nyumbo luto ya si de miao ni de ma. Tamin jian hien jian li de si ni de uri kwa di gu se lai de po. Se ni do ani miao ni ma.
Hori de Mashida, Tadawa Lidia, Hori, Timidian Hindian, Kosei, Usei Lidine, Nyada Bido, that she Yabazi, to the Satan, a tail I did. Tadoniran Baham Wisa, Ponyata Agaman Wara Mi, Governor Waro Mudota Budi, Wisa, Nafia, Hojaro Mudi, Nafia, Dilu Yushi, Elu, Messenium Bo. ลูกทวยาเสด็จเมียงนี้เมษญญ์บุตรตวินนี่เเละมาชื่อนี่เเละตัตตวะนี่สร้างจักบาจีสุเรสิทธาเนี่ยควเสยีอุเสยีลีนี่กูส่งไล่เดอะริลูสิทธาเนี่ยส่งหลุดดาวกูเเละงาพยากะกุตุก้องหมู่ผิดบาเดกุตุยะเดลูงาพยาโหจาบาเดเดโกบนาวาโรมนุษย์ตาปูเดเดลูกเสด็จปู่กูกูหลุดแน่เนี่ยมาโรกุตุก้องหมู่อทุผิดเดลูกเปียวเสียปาญญ์หลุดดีเดเลเดติโลตะไรสันลีนี่ตองมาติกอุเส ที่อุลเชเรยีรีควเชเรยีรีจุนจันยีรีรีเนี่ยซาตาวลีรีเนี่ยญาติบิดาได้เสียบาดีสุดเลยสิทธาเนี่ยส่งในลูกศิษย์เว้ยดานากุดูรีผิดเดลูกงาพยาโหเรลูกเชเรปุกุกุจูมุยลูกศิษย์เนาะกุดูผิดเดลูกเบี้ยวเสียกุมลูรอบาวเวชาเรดามยาสวาบียากุโรรังเบี้ยวเกเรสกานเนาะแต่จังพอยู่ดานาเดียวตัวบิดาเจียนบิดามาปกครับบ้านเนี่ย กูว่าวิบัติน่ะเด็กเกี่ยวสูนี่เลยเชยมาสูรุษีเนาะดานาอูมาพิวเนาะมาพิวเต็มถ้าดามาดานามาลูกก้ามูลูตัวมาพิวเต็มดานาฮะลักษณะตั้งแต่เชยว่าเรื่องมิวสกัดตัวบิดอมาพิวเต็มเอาตาลีเรียเอ็มแต่มาตาเสียก้ามาเลยแต่จะมุลูกเชยเด็กกูลูกนั้นเนี่ยมาเรากูดูก้ามูผิดเดลูทุบโยดียามาลูบาบูเรลูกเชยเด็กกูลูลูกศิษย์เนาะกูดูปูยาระโก ไอ้ยังดังอะไรดูลูกศิษย์เนาะตาดนารอยเชียงซาเป็นสาชาเรื่องลูกนี่เราคุดูยาเรื่องลูกทุกโยดียามลูรับบูสุดเลยเต็มยูเรื่องเลยป่าวเห็นตัวว่าเลยน้าเมื่อสัปดาห์สับบีโร่โฮจาเกเรอบีจังเวสัตติลาวดอเดนเนมเอเบลโนเดทาดูดีเลดาร์เวสาร์เรงาพยากระดาบิเมลูดานาตูเดเนียมาปีลาตมารีปัญญาสีเดปกุรีกูลูดานเนลูดานยองคิดเดดานาสีนาจูจิมาเรลูโฮเร ตีลาไม่ใช่เด็กปกุรีกูลูดานยองเชเดดานาสีนากาโรจูจีเดลูงาพยามโหบาบูเดดีนี้ยามาพอยดูเนี่ยสาวพยากาดานาวูตระหนี่กันเลยลูดานมากูดูยาเรลูโหเรลูเชเดปกุซุยปูบิโรกูดูยาเรตานาดูเล่าเล่าเนี่ยปกุรีซุยปูบิโรดามากูดูกังหูดีเชเดตามโยเรตามเมลูเรลูกันปกุวัดตีลาดมารีเป็นยาชีเรซุยโนเอียดานา ดูแลยังดานาสีนะโบบิโรจูจีมาเร่ตีลาดมารีเป็นยามมาชีเร่โบกุริกูดูแลยังคิดเดดานาสีนารอจูจีมาเร่ลุงอาพยามโหบาบูสุบีแต่มาได้ทันลีเน่โหบาร์เร่อาพยาวดูมาจูจีเร่อาพยาเยทวีดาวการีดูมาจูจีเร่ชาดูริกุมบลูเตมูชาดูริกุลุยเอจานาจูมจีมูเมสวาพยาดามิวมโหอุโนตีลาดมารีเป็นยามมาชีเร่โบกุริกูดูแลยังคิดเดดานาสีนาโบบิโรจูจีเร่ ตีลาดมารีเป็นยามมาชีเร่ดูตีลาตีลาลงมามาชีเร่ปกุริกูลูดันยองคิดเดจานาสีนารอจูจีเดลูงาพยามโหบาบูเร่โตซาโฮดีเป็นเซงาวิเบินโอเป็นเซงาดัมนาเกตโอเร่เอตีลาชีเร่ปกุตมารีชีเร่ปกุสุระบาดิโอราเลสุโรเอ็งงางาบาบูเปบีเร่ปกุเอ็งงางาบาเนติจงเนปกุบาเร่ตาเยนาปกุกูพิโอราวา เอ็งงานงานว่าเป็นปีเดียวตัวนิวรณาดียังงานว่าเป็นเด็กกามิสันดาพยาบาลาทินามิดาโอริซาโกโกซาวิซิกิจ่าที่นิวรณางานว่าเป็นปีเดียวยังฮันดาเอ็งงานงานว่าเนี่ยปีสองเนี่ยสุราก้าอัตเดคาชิดเดยังฮันดาโบกุเยอุซาปิดเดตีลาโกงตมารีโกงเป็นยาโกงวิมบดีโกงวิมบดีญาณะจัตนาโกที่โกงนี่เนี่ยปีสองนี่เดกามิสันนาซาเรติยังงานว่าเป็นปีเดียวตีลาโกงซาเร เอริโลปกุมโยงาพยาตีลาชีเดปกุลูกโคเรเอริโลยันนาปกุมโยกุลูดันนากาโดเอ็มเดมาจูจีเดลูดันยองมิเดดานาสินาจูจีเดลูกาพยาโหเรลูดามิโฟจาไลปันเดเอรอดีเนียมาโคยดูดีเคมาเปดูวายันนาเบเปดูวานาเซเมดามิวตียาระเคยมาเรเยสวาพยาเลทกาอูเบ พ่อยู่เตียรู้ตัวดับบังเกิดปกุว่าปัจจุบันยังน่าเบื่อคู่เดียวมีเนี่ยปกุตุตีบุมาลอยว่าวเอรอดูเข้มมาพ่อยู่ปุถุชนียาปัจจุบันยังน่าปัจจุบันบ้าทำอยู่ริบโยนีราตะขาดียังเบียดดาวจีว่าเดเรยังน่ามองเป็นยังน่ารูปโยนเบียดสีเดลูยังน่าชนีว่ายังน่ามองผู้รูปโยนเนี่ยดารียาเบียดตัวโตจีว่าเดแต่จังดารียามาเบียวรากองมาเรมาเบียวรากองน่ะพ่อยู่ปลุกปกุมโยกุลูเต็นเดเลยเอรอบาลเลสุโรสาเรมาโร
ပညာကုန်းလေးရှိအောင်တိလာသမารီပညာကုန်းလေးနဲ့ပြည့်စုံအောင်ကျင့်နေတဲ့တန်ဃာတော်ရှင်မြတ်တွေကိုလူတန်းကြီးဆိုရင်ဒါမျိုးမသိတဲ့အခါမှာကာမိစန္ဒစားတဲ့လောဘငြိမ်းမှုကျင့်နေတဲ့တန်ဃာတော်ရှင်မြတ်တွေတိလာသမารီပညာတွေမြင်မြင်အောင်တိလာသမารီပညာကုန်းလေးရှိအောင်တိလာသမารီပညာကုန်းလေးနဲ့ပြည့်စုံအောင်ကျင့်နေတဲ့တန်ဃာတော်ရှင်မြတ်တွေကိုလူတန်းကြီးဆိုရင်ဒါမျိုးစွာပြလူကြသွားတာပဲအဲ့တော
ပညာစားတဲ့ဂုံတွေနဲ့ပြည့်စုံအောင်ကျင့်တယ်လို့ခေါ်ရပါတယ်။ဒါကြောင့်လောဘဒေါသမောဟညင်အောင်ကျင့်နေတယ်။သီလသမားတွေပညာဂုံတွေနဲ့ပြည့်အောင်ကျင့်နေတယ်။တန်ဃာတော်ရှင်မြတ်တွေဆိုတာဘာလဲလို့မေးလို့ရှိရင်တော့ပရိယပတိပတ်ကိုစိတ်ချမှန်မှန်နဲ့လုပ်နေတာတဲ့။အဲ့တော့စိတ်ချမှန်မှန်နဲ့လုပ်နေတာဆိုတော့စမယုနဲ့စိတ်ချမ်းနဲ့လုပ်တာမဟုတ်ဘူးပေါ့။နံပါတ်ကြီးချင်းလို့ဘုံက
ီးတော့သာသနာတော်နဲ့ထိတွေ့တဲ့တရားတော်မှဒီအသိဉာဏ်ကြီးကိန်းအောင်အောင်ပရိယပရိပတ်ကိုလုံနေတာဆိုရင်အဲ့ဒါလောဘဒေါသငြိမ်းချမ်းအကျင့်လေသီလဓမ္မတိပညာနဲ့ပြည့်စုံအောင်ဒီဘုံနေနဲ့ပြည့်စုံအောင်ကျင့်နေတယ်လို့ခေါ်တယ်အဲ့ဒါဘုန်းကြီးတို့မျက်မှောက်ခဲ့မှာဒီအင်္ကာနဲ့ရွေးချယ်တာအမှန်ကန်ဆုံးဖြစ်ပါတယ်ဘသူကယဟန်တာတဲ့ဘသူကနာဂန်တဲ့ဒါတွေကပုထုဇဉ်တွေသိနိုင်တဲ့အရာမဟုတ်ပါဘူးစောစောပြောတယ်လို့ပေါ့ယဟန်တာမျိုးပဲနဲ့ယဟန်တာလို့ပြောတာအပြစ်ကြီးတယ်လို့ယဟန်တာဖြစ်ပါလျင်လည်းယဟန်တာမဟုတ်ဘူးလို့ပြောမိရင်လည်းအပြစ်ကြီးပါတယ်ဒါကြောင့်အဲ့ဒါတွေတဲ့လုပ်ငန်းတစ်ခုကိုပရိယပရိပတ်လို့ကိုလောဘဒေါသမောဟငြိမ်းအောင်ကျင့်နေတာသီလဓမ္မတိပညာတွေဒီဘုံနေနဲ့ပြည့်စုံအောင်ကျင့်နေတာဆိုရင်ဒါမြတ်စွာဘုရားဟောကြားတော်မူတဲ့ပင်စင်ကဝိတ္တိနာပင်စင်ကတမနာကတာတွေရဲ့အနုစားတွေဖြစ်သွားပါတယ်တဲ့အဲ့ဒီလိုတန်ဃာတော်ရှင်မြတ်မျိုးတွေကိုမိမိတို့ကလှူဒန်းလို့ချင်းအဲ့ဒီလူဒါနဟာအကျိုးကြီးမားတယ်အဲ့ဒီလိုလှူဒန်းကြောင့်ဒါနစေနာအင်မတန်မှကြီးကျယ်တဲ့အကျိုးကိုပေးနိုင်ပါတယ်လို့ဒါမြတ်စွာဘုရားဟောကြားခဲ့ပါတယ်ဒါဆိုလို့ချင်းဗုဒ္ဓညွန်ပြမြတ်ဒါနဆိုတဲ့တရားဟာပြည့်စုံပါပြီဒါလို့ဆိုလို့ချင်းစိတ်မှန်တဲ့ဒါနပါရမီမြောက်တဲ့ဒါနဆိုတာဘာကိုပြောတာပါလဲဒါလည်းပဲနားလည်သွားပြီဒါနပြုရတာလွယ်ကူပါသလားဒါလည်းပဲနားလည်သွားပြီဒါနနဲ့ဆက်ပြီးတော့မြတ်စွာဘုရားဘလို့မင်ကြားတော်မူပါသလဲဘလို့ဆန္ဒတော်ရှိတော်မူပါသလဲဆိုတာလည်းနားလည်သွားပြီအဲ့တော့ဒီဘုန်းသားညွန်ပြမြတ်ဒါနတရားကိုနာယူပြီးတော့တရားဓမ္မများဟာဒီတရားတော်အတိုင်းလိုက်နာပြီးတော့ကျင့်သုံးနိုင်ရပါသည်အဲ့ဒီလိုကျင့်သုံးပြီးတော့ကိလေသာတွေတဖြည်းဖြည်းကင်းပါရမီတွေတဖြည်းဖြည်းရင့်တန်ပြီးတော့နောက်ဆုံးမှာမဉ္ဉဏ်ဘုံဉဏ်ဖြင့်နိဗ္ဗာန်ကိုလင်းမြန်စွာမျက်မှောက်ပြနိုင်ကြပါစေကုန်သတည်း